3 వారాలకు మించి దగ్గు బాధిస్తుంటే ఇక అది ఖచ్చితంగా టీబీ అని నిర్ధారణకు వచ్చేస్తారు మనలో చాలామంది. అలాగే దగ్గినప్పుడు కఫంలో రక్తం కనిపిస్తే చాలు లోపల క్యాన్సర్ భూతం ఉందని భయపడిపోతూ ఉంటారు. నిజానికి ఈ 2 సందర్భాల్లోనూ మన అనుమానాల్లో కొంతమేరకు నిజం ఉంది. అయితే ఇలాంటప్పుడు అన్ని సందర్భాల్లోనూ టీబీ, క్యాన్సర్ ఉన్నట్లు ఖచ్చితంగా చెప్పలేం. ఇవేమీ లేకున్నప్పటికీ కఫంలో రక్తం కనిపించే అవకాశాలు కూడా ఉంటాయి. కఫంలో కనిపించే రక్తపు చారికల వెనుక కారణాల గురించి డాక్టర్ని అడిగి ఇప్పుడు తెలుసుకుందాం. దగ్గులో రక్తం పడటం అంటే ఏంటి? హిమాప్టైసిస్ అంటే దగ్గినప్పుడు రక్తం పట్టడం. ఇది చిన్నపిల్లల దగ్గర నుంచి ముసలి వాళ్ళ దాకా అనేక మందికి వివిధ రకాలైన కారణాల వల్ల దగ్గినప్పుడు రక్తం పట్టడం అనేది చూస్తూ ఉంటాం. హిమాప్టైసిస్ అనేది ఒక్కోసారి ప్రాణాంతకం, ప్రమాదకరం కూడా అవ్వచ్చు. కళ్ళు తెరిచి మూసే లోపల ప్రాణం పోయే పరిస్థితి కూడా ఒక్కోసారి రక్తం పడినప్పుడు ఉంటుంది. కాబట్టి ఈ యొక్క కంప్లైంట్ ఎందువల్ల వస్తుంది, ఇబ్బంది ఎందువల్ల వస్తుంది అనేది చాలా జాగ్రత్తగా మనం పరిశీలన చేసుకుని దానికి సరైన సమయంలో వైద్యం అందించుకోవడం చాలా ఇంపార్టెంట్. చాలాసార్లు ఏమవుతుందంటే దగ్గినప్పుడు రక్తం పడిన దానికి, వాంతి అయినప్పుడు రక్తం పడిన దానికి పేషెంట్స్ తేడా తెలుసుకోవడం చాలా కష్టంగా ఉంటుంది. వాళ్ళు ఎక్కువ సందర్భాల్లో గ్యాస్ట్రోఎంటరాలజిస్ట్ దగ్గరికి వాంతి అయినప్పుడు రక్తం పడిందనే కంప్లైంట్ తోటి వెళ్తారు. తీరా చూస్తే అది దగ్గినప్పుడు ఊపిరితిత్తులో నుంచి వచ్చిన రక్తంగా బయటపడిన సందర్భాలు ఎక్కువగా ఉంటాయి. అవి ఫస్ట్ వ్యత్యాసం తెలుసుకోవడం ఇంపార్టెంట్. ఆ తేడా తెలుసుకున్న తర్వాత దానికి సంబంధించి ఎందుకు వస్తుంది అనేది తెలుసుకుని దాని ప్రకారం వైద్యం చేయడం ఇంపార్టెంట్. దగ్గులో రక్తం కనిపించటం వెనుక కారణాలేంటి? ఎక్కువ శాతం పేషెంట్స్ మన భారతదేశంలో ఇక్కడున్నటువంటి జబ్బులు ఇవన్నీ కనుక మన పరిగణలో తీసుకున్నట్టయితే టీబీకి సంబంధించి ఎక్కువసార్లు రక్తం పట్టడం, అట్లాగే టీబీ వచ్చి తగ్గిన తర్వాత మన ఊపిరితిత్తులో కొన్ని వెనక్రాని మార్పులు జరుగుతూ ఉంటాయి. ఆ జరిగినప్పుడు ఫైబ్రోసిస్ అంటాం. అట్లాంటి సందర్భాల్లో కూడా అక్కడి నుంచి కూడా రక్తం పట్టడం, బ్రాంకెక్టేసిస్ అంటాం, అక్కడి నుంచి కూడా రక్తం పట్టడం. అండ్ ఇవన్నీ కాకుండా ఇప్పుడు మనం ఎక్కువగా చూస్తున్నటువంటి క్యాన్సర్స్, ఊపిరితిత్తులకు సంబంధించిన క్యాన్సర్స్ నుంచి కూడా తగ్గినప్పుడు రక్తం పట్టడం చూస్తూ ఉంటాం. వీటన్నిటితో పాటుగా ఇప్పుడు చిన్న చిన్న వైరల్ ఫీవర్స్లో వాటిల్లో కూడా చాలామందిలో తగ్గినప్పుడు కొంచెం కొంచెం రక్తం పట్టడం అనేది మనం చాలా ఫ్రీక్వెంట్గా చూస్తూ ఉన్నాం. ట్యూబర్క్లోసిస్లో పడినటువంటి రక్తం ఎట్లా ఉంటుందంటే వాళ్ళకి కంప్లైంట్స్ కూడా మనం పరిగణలోకి తీసుకోవాలి. వాళ్ళకి 1 నెల 10 రోజుల నుంచి జ్వరం రావటం, నీరసం, వీక్నెస్, బరువు తగ్గటం, ఆకలి తగ్గటం, ఇట్లాంటి కంప్లైంట్స్తో పాటు దగ్గుతో పాటు కొంచెం కళ్ళు పట్టడం, ఆ కళ్ళు పడతా ఒక్కోసారి సడన్గా లార్జ్ అమౌంట్ ఆఫ్ బ్లడ్ వాళ్ళు దగ్గినప్పుడు బయటికి ఒక్కోసారి రావచ్చు. అట్లా ఎందుకు జరుగుతుందంటే ఈ ట్యూబర్క్లోసిస్లో మైకోబాక్టీరియం ట్యూబర్కుల్ అనేది ఊపిరితిత్తుని తినేస్తూ ఉంటుంది. దానిలో క్యావిటీస్ లాగా ఏర్పడతాయి. ఆ క్యావిటీస్ లాగా ఏర్పడినప్పుడు ఆ క్యావిటీ ఒక్కోసారి ఇట్ కెన్ ఎరోడ్ ది బ్లడ్ వెజల్, రక్తనాళాలను కూడా అది తినేసినప్పుడు అక్కడి నుంచి బ్లీడింగ్ అయ్యి బాగా లార్జ్ అమౌంట్స్ బ్లడ్ పడేదానికి అవకాశం ఉంటుంది. అట్లాగే బ్రాంకెక్టేసిస్ అంటాం. చాలామందికి చిన్నతనంలో వచ్చినటువంటి ఇన్ఫెక్షన్స్ వల్ల కానివ్వండి, అనేక రకాల కారణాల వల్ల ఊపిరితిత్తులు చిన్న చిన్న గుంటలాగా ఏర్పడుతూ ఉంటాయి. బ్రాంకెక్టేసిస్ అంటాం. ఆ బ్రాంకెక్టేసిస్కి సంబంధించినటువంటి ఇన్ఫెక్షన్స్ కానీ, దగ్గు వచ్చినప్పుడు కానీ ఒక్కొక్కసారి బాగా ఎక్కువ అమౌంట్ ఆఫ్ బ్లడ్ కాఫ్ చేస్తే బయటకు వస్తూ ఉంటుంది. ఈ బ్రాంకెక్టేసిస్లో పడినటువంటి బ్లడ్ చాలా ఎక్కువగా టొరెన్షియల్గా కంట్రోల్ చేయడానికి కష్టంగా ఉండేటంటే ఎక్కువ లార్జ్ అమౌంట్, మోడరేట్ టు మ్యాసివ్ అమౌంట్స్ పడుతూ ఉంటుంది. ఆల్మోస్ట్ ఒక 500 ml 1 లీటర్ దాకా బ్లడ్ కూడా వాళ్ళు కాఫ్ చేసే సందర్భాలు బ్రాంకెక్టేసిస్లో మనం చూస్తూ ఉంటాం. ఈ బ్రాంకెక్టేసిస్లో పడినటువంటి బ్లడ్ చూస్తే చాలా సందర్భాలు ఏంటంటే అసలు ముందు ఆ బ్లడ్ చూసే వాళ్ళు అన్కాన్షియస్ అయిపోయి కంగారు పడిపోయే పరిస్థితులు ఉంటాయి. దగ్గులో రక్తం పడుతున్నప్పుడు ఎలాంటి పరీక్షలు చేస్తారు? ఎక్స్రేస్ అనే బేసిక్ థింగ్స్, అట్లాగే వాళ్ళ హిమోగ్లోబిన్ చెక్ చేసుకోవటం. ఎంత లార్జ్ అమౌంట్ పడిపోతుంది అంటే కనుక ఇమీడియట్గా ఫస్ట్ వాళ్ళకి చేయవలసింది ఏంటంటే ట్రీట్మెంట్లో బ్లడ్ ట్రాన్స్ఫ్యూషన్కి కావాల్సిన మళ్ళీ ఏదైతే బ్లడ్ వాళ్ళు లూజ్ అవుతున్నారో దాన్ని మళ్ళీ రీప్లేస్ చేయాలి. ఒక్కోసారి అన్కంట్రోల్డ్గా బ్లడ్ పోతూ ఉంటే వాళ్ళు హైపోవోల్యూమియా కంటే రక్తం తగ్గిపోయి బాడీలో బీపీ తగ్గిపోయి ప్రమాదమయ్యే పరిస్థితి ఉంటుంది. అందువల్ల బ్లడ్ అనేది ఇమీడియట్గా ఏర్పాటు చేసుకునే ఫెసిలిటీస్ మనకు కావాలి. బ్లడ్ ఏర్పాటు చేసుకోవటం, బ్లడ్ ట్రాన్స్ఫ్యూషన్స్ అవసరాన్ని బట్టి ఇచ్చుకోవటం. అండ్ వీటన్నిటితో పాటు ఫస్ట్ వాళ్ళకి ధైర్యం, రీఅష్యూరెన్స్ ఇస్ ద ఫస్ట్ ట్రీట్మెంట్. కంగారు ఏం లేదు, తగ్గుతుందనే ఒక ధైర్యాన్ని కనుక మనం పేషెంట్కి ఇచ్చినట్టయితే హాస్పిటల్కి వచ్చి హాస్పిటల్లో ట్రీట్మెంట్
అవన్నీ మనం అందించే లోపు ప్రాణం పోకుండా కాపాడడానికి అవకాశం ఉంటుంది. అట్లానే హిమోగ్లోబిన్ చెక్ చేసుకునే ముందు బ్లడ్ ట్రాన్స్ఫ్యూషన్కి కావాల్సిన ఏర్పాట్లు చేసుకుని బ్లడ్ ట్రాన్స్ఫ్యూషన్ చేసుకోవటం, అట్లాగే ఎందుకు పడింది ఏంటి అనేది కమ్స్ నెక్స్ట్. దానిలో ఎక్స్రేస్లో మనం చూసుకుని ఎక్స్రేతో తెలుసుకోగలిగిన వరకు తెలుసుకోవటం, లేదంటే సిటీ స్కాన్ చేసుకోవటం. సిటీ స్కాన్తో పాటు ఒక్కోసారి క్యాన్సర్స్ కానీ ఇవన్నీ సిటీ స్కాన్లో మనం చిన్న గడ్డలాగా ఇట్లా తెలిసినప్పుడు దానికి బ్రాంకోస్కోపీ అంటాం. ఊపిరితిత్తులు గాలిగొట్టాల్లో చిన్న ట్యూబ్ లాంటిది, కెమెరా లాంటిది పాస్ చేసి అక్కడ ఎక్కడైతే తేడా ఉందనేది చూస్తుంది అక్కడ బయాప్సీ అనేది చేయటం, అండ్ ఆ బయాప్సీ ద్వారా అది క్యాన్సరా ఇంకోటా అనేది మనం తెలుసుకోవడానికి అవకాశం ఉంది. దాన్ని బ్రాంకోస్కోపీ అంటాం. బ్రాంకోస్కోపీ చేయటం, బ్రాంకోస్కోపీ చేసే దాని సందర్భంలో ఇంపార్టెంట్ ఆస్పెక్ట్ మనం తెలుసుకోవాల్సింది ఏంటంటే యాక్టివ్గా బ్లీడ్ అవుతున్నప్పుడు ఒక్కోసారి బ్రాంకోస్కోపీ ప్రమాదకరం కూడా కావచ్చు. ఒకవేళ రక్తం కారుతున్నప్పుడు బ్రాంకోస్కోపీ చేస్తే దాన్ని కంట్రోల్ చేయడానికి కావాల్సినటువంటి గ్యాడ్గెట్స్ అన్నీ కూడాను మన దగ్గర ఉంటేనే దాన్ని ఆశించాలి. అట్లాగే ఇప్పుడు కొత్తగా ఏంటంటే బ్లడ్ రక్తం ఎక్కడి నుంచి కారుతుంది, ఏ బ్లడ్ వెజల్ నుంచి కారుతుంది అనేది కూడా మనం ఐడెంటిఫై చేసుకునే దానికి యాంజియోగ్రామ్స్ ఇవన్నీ చేస్తున్నారు. ఆ యాంజియోగ్రామ్ ద్వారా ఏ బ్లడ్ వెజల్ నుంచి బ్లడ్ కారుతుంది అనేది మనం తెలుసుకుని దాన్ని ఇంటర్వెన్షనల్ పల్మనాలజీ సహకారంతో ఆ బ్లడ్ వెజల్స్ని కూడా మనం బ్లాక్ చేసి అక్కడి నుంచి బ్లీడింగ్ జరగకుండా ఆపేదానికి పాసిబిలిటీస్ ఇప్పుడు మనకి అవైలబుల్గా అన్ని మేజర్ సెంటర్స్లోనూ వస్తూ ఉన్నాయి. దగ్గులో రక్తం కనిపిస్తున్నప్పుడు చికిత్స ఎలా ఉంటుంది? ఏదైనా ఒక పార్ట్ ఆఫ్ లంగ్లో కనుక గాలిగొట్టాల్లో వాటిలో తేడా ఉంటే కనుక ఆ పర్టికులర్ పార్ట్ దగ్గర నుంచి బ్లీడింగ్ కనుక జరుగుతుందని మనం నిర్ధారణ చేసినట్లయితే ఫ్రీక్వెంట్గా రికరెంట్గా 1-4 సంవత్సరంలో 3-4 సార్లు లార్జ్ అమౌంట్స్ పడతా ఫ్రీక్వెంట్గా ఆ వ్యక్తి యొక్క లైఫ్ స్టైల్ని అది ఇబ్బంది పెట్టే పరిస్థితి ఉంటే కనుక ఆ బ్లడ్ పడుతున్న సందర్భంలో వాళ్ళకి ఖచ్చితంగా సర్జికల్ ఆప్షన్ అనేది సజెస్ట్ చేయొచ్చు. ఏదైతే పార్ట్ ఆఫ్ లంగ్ నుంచి చిన్న పార్ట్ నుంచి అక్కడ బ్లడ్ కారుతుందో దాన్ని రిమూవ్ చేస్తే వాళ్ళకి నియర్ నార్మల్ లైఫ్ ఇవ్వడానికి అవకాశం ఉంటుంది. అట్లాగే ట్యూబర్క్లోసిస్ సంబంధించి ఇట్లా బ్లడ్ పడుతున్న వాళ్ళలో ఫస్ట్ ఆఫ్ ఆల్ బ్లడ్ ట్రాన్స్ఫ్యూషన్ అవసరమైతే ఎక్కించుకోవటం, సెలైన్లు పెట్టుకోవటం, ట్యూబర్క్లోసిస్ సంబంధించిన ట్రీట్మెంట్ ప్రాపర్ డోస్ తోటి స్టార్ట్ చేసి కోర్స్ స్టార్ట్ చేస్తే ట్యూబర్క్లోసిస్ ట్రీట్మెంట్ గడిచే కొద్దీ వాళ్ళకి మళ్ళీ ఫ్రీక్వెంట్గా హిమాప్టైసిస్ రక్తం పడకుండా ఉండేదానికి అవకాశం ఉంటుంది. బట్ ఇది ఒకసారి పట్టడం మొదలైందంటే మళ్ళీ రికవర్ అయ్యేదానికి ఎక్కువ అవకాశం ఉంటుంది. కాబట్టి కొంచెం జాగ్రత్తలు తీసుకుని దానికి అనుగుణంగా వైద్యంలో సర్జికల్ ఆప్షన్ కానీ ఏదైనా అవసరమైతే చేసుకోవటం అవసరం. దగ్గినప్పుడు కఫంలో కనిపించే రక్తపు చారికల వెనుక ఎన్ని కారణాలున్నాయో, కఫంలో రక్తం కనిపించినప్పుడు ఏం చేయాలో, ఎలాంటి వైద్య సాయం తీసుకోవాలో తెలుసుకున్నాం కదా. ఇక ఈరోజు కార్యక్రమాన్ని ముగించే ముందు స్టార్ హాస్పిటల్ సమర్పించే ఒక చిన్న చిట్కా మీకోసం. చెవిపోటుతో బాధపడుతున్నప్పుడు 2-3 చుక్కల ఆలివ్ ఆయిల్ను చెవిలో వేయండి.